หลายๆ คน หรือแทบจะทุกคน แทบจะทุกคนเลย ที่คิดว่าตัวเองมีทรัพย์สมบัติมากมาย แล้วก็เข้าใจว่าสิ่งทั้งหลายที่ตัวเองมีอยู่นั่นน่ะ เป็นของของตัวเอง ถ้าเฮาเข้าใจลึกซึ้งถึงคำว่าธรรมหรือความจริงแล้ว สิ่งทั้งหลายเหล่านั้น มันบ่แม่นสมบัติของเฮาเด้ แต่ว่ามันเป็นตัวเฮาเองต่างหาก สิเป็นทาสของมัน เป็นทาสของทรัพย์สมบัติ เป็นทาสของร่างกายเจ้าของพร้อม นั่นแหละว่าทรัพย์สมบัติอันเป็นวัตถุภายนอกก็ช่าง ทรัพย์สมบัติอันเข้าใจว่ารูปร่างเรือนร่างกายนี่เป็นของเจ้าของก็ช่าง เฮาเข้าใจว่ามันเป็นสมบัติเฮา ที่จริงเฮาเป็นทาสมัน ถ้าเวลามันเป็นปกติอยู่ อย่างเช่นร่างกายนี่ เวลามันบ่เจ็บปวด มันบ่ป่วย มันก็ธรรมดาอยู่ แต่เวลามันป่วยเด้ เวลามันเจ็บมันปวดเด้ ชราลง ไปยากมายากเด้ นั่นแหละ ทุกอย่างเหมือนกับว่าเฮาเป็นทาสมันนั่นแหละ รอลงอาญาเท่านั้น อาญาคือความเจ็บปวดทางร่างกาย ถ้าอาญาทางทรัพย์สมบัติอันเป็นของภายนอกเด้ วัตถุสิ่งของ บ้าน รถ ที่อยู่อาศัย เครื่องนุ่งห่ม หรือเครื่องอำนวยความสะดวกสบายหลายอย่าง เวลามันสูญเสีย นั่นแหละ เฮาสิได้รับโทษ รับอาญาจากมัน เพราะเฮาเข้าไปยึดมันว่ามันเป็นของเฮา ถ้าเฮาเข้าใจอย่างละเอียดลึกซึ้งแล้ว คิดพิจารณารอบคอบจนหาหม่องถกเถียงบ่ได้ จนว่ามันยอมรับตามความเป็นจริงโลด ความเป็นจริงคือทุกอย่างเกิด ทุกอย่างดับ ความเป็นจริงคือทุกอย่างบ่มีของเฮาจักอย่างนี่แหม พิจารณาจนว่าเบิดหม่องสิพิจารณา คิดจนเบิดคิดไปเลย คิดแล้วคิดอีก คิดจนว่าหาหม่องคิดที่ว่าอันใดมันเป็นของเฮาสักอย่างมันมีอยู่บ่ คิดจนว่ามันเบิดความคิด นั่นแหละ คิดพิจารณาเบิ่งคักๆ นั่นแหละวิปัสสนา พยายามทำความรู้ให้มันรอบ ให้มันครอบ ตามความเป็นจริงเบิ่งดู หรือเฮาสิหลอกลวงตัวเองอยู่อะ พิจารณาจนหา การถูกรอลงอาญาทางร่างกาย ถ้าเฮา แม้ร่างกายของเฮาเอง เฮาเข้าใจว่าเป็นของเฮา เฮาก็สิยึดผัว เฮาก็สิยึดเมีย เฮาก็สิยึดลูก ยึดหลาน ยึดเหลนต่างๆ ยึดตระกูล แม้กระทั่งสมบัติของลูกเต้าเหล่าหลานในตระกูลพุ้นเด้ มันบ่ธรรมดาเด้ ถ้าสิว่ายึดขึ้นไปละ ห่วงอนาคตลูกหลาน ห่วงอนาคตของเหลน ห่วงอนาคตแม้กระทั่งทรัพย์สมบัติที่เขามีอยู่นี่แหละ นั่นแหละ แต่สุดท้ายแล้วนั้น มันมีอิหยังที่จีรังยั่งยืน หรือเป็นไปตามที่เฮาคิดไว้บ่ คืออยากให้มันมั่นคง ให้มันถาวร บ่อยากให้มันเปลี่ยนแปลง บ่อยากให้มันแตกสลายดับไป บ่อยากให้มันจาก แต่ความจริงแล้วเฮาหาเบิดทุกหม่องนั่นล่ะ ทุกอย่างต้องพลัดพรากจากกันทั้งเบิดเลย ตัวเฮาเองแท้ๆ ยังบ่อาจสามารถที่สิให้มันจีรังยั่งยืน ให้มันมั่นคง ที่บ่ให้มันเปลี่ยนแปลงเลย ตัวเฮาเองแท้ๆ ยังบ่อาจสามารถบังคับได้ ว่ามึงอย่าเฒ่า มึงอย่าปวด มึงอย่าป่วย มึงอย่าตาย บ่อาจสามารถเลย สิภาษาหยังกับโตผู้อื่น เนี่ย จั่งว่าคิดเข้ามาให้มันลึกซึ้งในกายของตนแล้ว แล้วก็คิดออกไปในสมบัติของตนบัดนี้ ที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม อาหาร ก็ว่าของตน นั่นแหละ เป็นหยังหมู่ภิกษุสงฆ์พุทธเจ้าเฮา เพิ่นจั่งให้พวกเฮานั้นพิจารณาปัจจเวกขณะทั้งสี่ เฮากินอาหารนี่แค่ว่าเฮ็ดหยัง ยังอัตภาพให้เป็นไป แค่ว่าระงับความหิว ระงับความเจ็บปวด ระงับโรคบางอย่าง คือโรคหิวนั่นเอง กินแค่นี้บ่ให้ติดใจไปในรสชาติ ถ้าคนยึดเด้บัดนี้ ต้องกินอิหยังที่มันถูก ไปยึดติดในรสชาติของมัน แล้วก็ยึดติดในคนที่ให้ค่าว่ามันรักษาผิว รักษาความหนุ่ม ชะลอความแก่ หรือประดับประดาให้เกิดเนื้อหนังเต่งตึง สายตาดี ระบบนั่นดี ระบบนี้ดี นี่มันเลยความจำเป็นนะ เห็นบ่ อิหยังก็ช่างเถอะ นั่นเป็นแค่ความหลอกลวงทั้งเบิด ที่ว่าสายตาดีเด้อ ตับดี ปอดดี แล้วก็ชะลอความแก่ ผิวพรรณเต่งตึงนะ ความจำบ่เสื่อม นี่มันเลยความจริงไปแล้ว เป็นความหลอกลวง นั่นแหละ จั่งว่าเพิ่นจั่งให้พวกเฮาพิจารณาอาหาร พวกผู้อื่นๆ ก็คิดพิจารณาได้คือกันตั๊ว หมู่พระภิกษุทั้งหลายก็พิจารณา อาหารเฮาก็กินแค่ว่ายังอัตภาพให้เป็นไปในการปฏิบัติธรรม เพื่อบ่ให้เกิดความเดือดร้อนหรือเป็นโรคอิหยังก็ว่าไป นั่นแหละ แต่ที่นี่การใส่ผ้าก็เหมือนกัน ก็ต้องพิจารณาจีวรังคือกัน พิจารณาของใส่ของสอย ก็แค่ว่าเอามาปิดบังความน่าละอายของร่างกายซื่อ ปกปิดความน่าละอายของ ความน่าเกลียดของกาย หรือเอามาเพื่อเฮ็ดให้ป้องกันความร้อน ความหนาว เหลือบ ยุง แค่นี้ก็พออยู่ได้แล้ว บ่จำเป็นต้องไปแสวงหารูปลักษณะลายนั่น ผ้านี่ทน ผ้านี่ดี มีราคาสูง บ่จำเป็นนะ นี่คือมันเลยแล้ว เข้าใจบ่ล่ะ เลยความจำเป็น เลยคำว่ามัชฌิมา เลยคำว่ากลางๆ พอเพียงและเพียงพอแล้ว กับแค่ว่ายังอัตภาพให้ซามตายนี่แหม ยังอัตภาพให้เป็นเพียงแค่ตายเท่านั้นหนึ่งเด้ นี่แค่ว่าบ่ให้มันเดือดร้อนในขณะมีชีวิตอยู่หนึ่ง บัดนี้เฮามาเทียบใส่อันผู้ที่มักประดับประดา บัดนี้พระภิกษุทั้งหลายก็มักประดับประดาเนี่ย ต้องผ้าแบบนี้ ต้องผ้าแบบนั้น ต้องลายนั้นลายนี้ ต้องเนื้อผ้าต้องเป็นแบบนั้นแบบนี้ คนก็คือกันบัดนี้ ต้องหลากหลายสี มีนุ่ม มีไหลออกไปแม้กระทั่งเครื่องประดับต่างๆ ตุ้มหู สร้อยคอ ทาปาก ทาหน้า ทาตา ไป ไหลไปเรื่อย นั่นแหละ มันเครื่องประดับ ที่อยู่อาศัยก็เฮาก็ต้องพิจารณา เฮาก็แค่ว่าอยู่กุฏิที่พอมุงบังได้ กันฝน กันร้อน กันหนาว กันลมได้ ก็เอาแค่นั้นแหละ บ่ได้ประดับประดาตกแต่ง ต้องสีฉูดฉาดสวยงาม ต้องประดับตกแต่งให้เอ๋ขึ้นมา ต้องหน้าต่างนั่น ต้องใส่แอร์นี่ ต้อง โอ้ หลายอย่าง นี่แหละจั่งว่าถ้าเฮาพิจารณาหาสิ่งทั้งหลายทั้งปวงที่เฮาเข้าใจว่ามันเป็นของเฮา แท้ที่จริงเฮาเป็นทาสมัน พวกเฮานี่แค่ว่ามีชีวิตไปแค่รอลงอาญา อาญาเจ็บ อาญาปวด อาญาป่วย อาญาทุพพลภาพ แก่ชรา อาญาตาย ถ้าเฮาถอดถอนความยึดมั่นถือมั่น ถอดถอนความเห็นตามความเป็นจริงได้แล้ว เห็นตามความเป็นจริงได้แล้วนั่น สิ่งทั้งหลายทั้งปวง เทิงบ่เป็นของเฮา เทิงบ่เป็นของไผ แม้กระทั่งร่างกายตัวเอง ทุกข์เกิดขึ้นกับเฮาบ่ได้ดอก มีแต่เห็นตามธรรมชาติ ว่าเฮาบ่เข้าไปยึดแล้ว อันนั้นก็บ่เป็นของเฮา อันนี้ก็บ่เป็นของเฮาแล้ว อยู่มีชีวิตเพียงแค่รอวันตาย แต่ว่าคำว่ารอวันตายก็เพียงแค่คำบอกว่ารอวันตาย ที่จริงบ่มีหยังเลย บ่มีอนาคต บ่มีอดีต แม้กระทั่งปัจจุบันในใจของบุคคลผู้นั้นบ่มีเลย ว่าง และจึงว่าพิจารณาเข้าไปคักๆ เด้อ อย่าเข้าใจว่าทรัพย์สมบัติทั้งหลายเป็นของเฮา จริงๆ เฮาเป็นทาสมัน รอวันแค่ว่ารอลงอาญา เวลามันเจ็บมันปวด หรือว่ามันสูญหาย มันแตกดับไปซื่อๆ เด้ มันเสื่อมสลาย มันพัง นั่น บัดนี้ถ้าคนที่เขาไปยึด โอ้ย ทรมานหลาย บ่พอใจ ที่มันพัง ที่เขาลัก ที่เสื่อม นั่นแหละจั่งว่าพวกเฮาพิจารณาโลด ปัจจเวกขณะทั้งหลายของหมู่พระภิกษุสงฆ์ก็เหมือนกัน พิจารณาแค่ผ้าเนี่ยก็แค่ใส่พอได้ ปิดบังความร่างกาย กันร้อนกันหนาว พออยู่ได้เอาละ เพราะว่ามันเฮาก็ใช้ชีวิตไปซามตาย ที่อยู่อาศัยก็เหมือนกัน พอส่ำหนึ่งน่ะ กันร้อน กันหนาว กันลม กันฝน อันตรายต่างๆ จั่งซี้ครับ แค่ว่าอยู่ไปซามตายเหมือนกัน อาหารก็กินไปซามตาย ยารักษาโรคมันบ่รักษาดอก มันแก้ปวดแน่ เดี๋ยวมันก็เป็นแนวใหม่อีกคือเก่านั่นแหละ ก็ซามตาย นั่นแหละ บ่แม่นถึงขั้นว่าต้องไปหายามาบำรุงผิว ร่างกายกระดูกแข็งแรง หรือป้องกันนั่นนี่ บ่ มันก็แค่ว่าทุเลาความเจ็บปวด ว่าสุดท้ายมันก็ต้องตายคือเก่า เสื่อมสลายคือเก่า แต่ว่าให้ทุกคนพิจารณาเข้าไป ให้มันเบิดหม่องเถียงเจ้าของ มันสิบ่มีหม่องเถียงได้เลยแม่น อันใดมันเป็นของเฮา ค้นเข้าไปคักๆ จนว่ามันเบิดหม่องเถียงเจ้าของได้ ที่เฮาเคยยึดนั่นน่ะ เพราะสุดท้าย มันบ่จากเฮา เฮาก็จากมัน นี่แหละ สิไปว่าหยัง คนก็คือกัน สิฮักกันเพียงใดก็ช่างเถอะ นอนกอดกันอยู่มันก็ยังตาย เจ้าหวงปานใด เจ้าสิหาเงินมารักษาเยียวยาดึงไว้เพียงใดก็ช่าง สุดท้ายมันก็ต้องตาย ถ้าเฮาเข้าใจธรรมชาติของมันเป็นแบบนี้ มันเกิดแล้วก็มันก็หมุนเวียนเปลี่ยนไปสู่ความเสื่อมสลายแตกดับไป เป็นอิหยังที่เป็นของว่าง ทุกข์เกิดบ่ได้ นั่นแหละ ทุกข์สิเกิดบ่ได้เลย อนาคตเกิดบ่ได้ เพราะว่าบ่คิดถึงอดีต บ่มีความยึดถือ บ่มีความเข้าไปถือเอา บ่มีความเข้าไปยึดมั่นถือมั่นแล้ว มันก็อยู่แค่นั้นแหละ อยู่แค่ว่าถ้าเอาร่างกายไปเผาถิ่มซื่อๆ เด้ แต่ว่าในขณะที่มีชีวิตอยู่นั่น สิ่งใดควร สิ่งใดบ่ควร สิ่งใดเป็นโทษ สิ่งใดเป็นประโยชน์ พิจารณาแล้วเฮ็ดไป เฮ็ดแต่ประโยชน์เท่านั้นแหละ ประโยชน์ก็บ่ได้เอาหวังผลประโยชน์ไปในภายภาคหน้าภาคหลังยังบ่มี เฮ็ดซื่อๆ ทำเฉยๆ บ่ได้มีเจตนาว่าจะแล้วเสร็จหรือไม่แล้วเสร็จ บุคคลยกย่องหรือบ่ยกย่อง สิไปรับเอาผลประโยชน์ในภายภาคหน้า เกิดไปภพใดชาติใดสิร่ำรวยมีเงินทอง ก็บ่แม่น บ่มี นั่นแหละจั่งว่าพวกเฮาพิจารณาเบิ่งคักๆ โลด เฮาเข้าใจว่าทรัพย์สมบัติทั้งหลาย ยศถาบรรดาศักดิ์ทั้งหลาย อำนาจทั้งหลาย เฮาเป็นเจ้าของมัน มันบ่แม่นเด้ เฮาเป็นทาสมัน อยู่ไปวันๆ เพียงแค่รอลงอาญา หรือรอรับอาญา อาญาแห่งความเสื่อมสลาย แตกดับไป สูญเสียไป วัตถุสิ่งของ หรือบุคคลที่รัก อาญาคือร่างกายของเฮาเอง เวลามันเจ็บ มันปวด มันป่วย นั่นแหละ รอลงอาญา เห็นบ่ จั่งซั้นแล้ว มันสิไปมีหยัง แต่เฮาพิจารณาดี รอบคอบดีแล้ว ให้ทุกคนหาเครื่องอยู่ เป็นวิหารธรรม อันเป็นเครื่องอยู่แห่งความรู้สึกในตัวเอง หาที่อยู่ให้ใจ เฮาปล่อยใจ ปล่อยความคิด ไหลไปกับสิ่งทั้งหลายทั้งปวงที่ว่ามานั่นน่ะ อาหาร ยารักษาโรค ที่อยู่อาศัย ยศถาบรรดาศักดิ์ ประกอบด้วยเงินทอง ชื่อเสียง และเข้าใจ และของมีอำนาจ มันบ่มีจักอย่าง ทุกคนเข้าใจเสมอกันเบิดนั่นแหละ ว่าทุกอย่างเกิดทุกอย่างดับ คนเกิดมานี่มันเด็กน้อยๆ หาก็เกิดก็ซ่าง มันก็ต้องเคยเห็นคนตาย มันก็ต้องฮู้ว่ามีคนตาย นั่น ฉะนั้นสิบ่ดิ้นรนกวัดแกว่ง จึงบอกให้ทุกคนหาเครื่องอยู่เด้อ ทรงฌาน ลมหายใจนี่หนึ่ง อยู่กับจุดอุณาโลมหนึ่ง อยู่ในความรู้สึกตัวนี่แหละ เฮ็ดอยู่แค่นี้แหละ อยู่ไปซ้ำตาย มันบ่ได้บาดเป็น มันก็ได้บาดใกล้สิตายดอก หรือบาดตายไปแล้ว มันก็ขึ้นไปข้างบน มันได้ไปของมันดอก อันใดนี่เป็นแค่คำบอกคำเว้าซื่อๆ เด้ นั่นแหละ บ่มีหวังหยัง อยู่กับปัจจุบันขณะ รู้สึกตัวทั่วพร้อม เท่านี้ เอา พอละ